అంటే ఇప్పుడు అక్కడ తిన్నది ఇది ఫ్రెష్ టేస్ట్ मैं बंद कर क्या మొత్తం చెట్టే కాదని చేసేటట్టున్నాడు షీ మ్యామ్ ఏం చూసినావు తీ నా కళ్ళు తిరుగుతుంది మ్యామ్ నేను ఇవాళ లీవ్ తీసుకుంటాను రోజు 3 పూటలు తింటున్నా కళ్ళు తిరుగుతున్నాయా ఎక్కువ కథలు పడవు తీ వీడైతే జామ్లో లెక్క తిన్నాడు ఒక ఇడ్లీ ఒక వడ ఒక బోండా వేరే ఫైనల్ దోశ ఇచ్చేస్తాను గిఫ్ట్ ఇట్టా నువ్వే కట్టు ఏం కావాలి మేడం? ఒక దోశ దోశ ఏం చేస్తున్నావు మీ ఓనర్ మేడం మేడం ఏమైంది మేడం? మీ ఓనర్ మేడం మేడం ఒక్క నిమిషం. యా ఏమైంది దోశలు చంపేస్తున్నాడు ఆయిల్ తక్కువ ఉంటుంది చెమటేసిందా? ఇది నాకు ఎప్పుడు తెలియదే. ఈసారి ట్రై చేయి. బై మిస్టేక్ నాకు అవసరం లేదు పార్సల్ రేపు కిట్టు అని తిండి సార్లు చెప్పిన జాగ్రత్తగా ఉండమని చెప్పి నీ వల్ల నా కిరాణా కొట్టు బంద్ అయింది ఇప్పుడు హాస్టల్ బంద్ అయింది నీకు హాస్టల్ మేనమ్మా ఉండేనమ్మా ఏమైంది నీకంటే ఒక 50 రూపాయలు